আমরার এক শের আছে, মক্কা শরীফ হজ করিয়া, ইটা সর্বপ্রথম আমি আরো দিন কইছি, 85 ইংরেজিত। কত ইংরেজিত? 85 ইংরেজিত সর্বপ্রথম আমি যখন চিটাং থাকি মুফতি অইয়া জালালপুর মাদ্রাসাত পড়াই, তখন চিটাং থাকি অউ শেরগু আনছলাম, আনিয়া অনে হিকাইছলাম। পয়লা কইছলাম আমি, মক্কা শরীফ হজ করিয়া মদিনাতে যাও চলিয়া, দয়াল নবীর জিয়ারতে গুনা থাকে না, আমরার কিচ্ছু ভালো লাগে না, মন হইয়াছে দেওয়ানা, মনে লয় উড়িয়া যাইতাম সোনার মদিনায়, আমরার কিচ্ছু ভালো লাগে না। জোরে। এ দেওয়ানা, মনে লয় উড়িয়া যাইতাম সোনার মদিনা। আল্লাহ যদি দিতেন পাখা, উড়িয়া যাইয়া করতাম দেখা। গরিব আমার নাইকো টাকা, যাইতে পারলাম না, আমরার কিচ্ছু ভালো লাগে না, মন হইয়াছে হও, মনে লয় উড়িয়া যাইতাম। অগু বা মৌলানা সাবরে কই, অগু হিকাইন যেন বাচ্চাইন্তরে। তো আল্লাহর মক্কা শরীফ হজ করিয়া মদিনাতে যাও চলিয়া, দয়াল নবীর জিয়ারতে গুনা থাকে না। সুলতান মাহমুদ গজনবী রহমতুল্লাহ আলাইহি এই কথা কওয়ার বাদে ই বেটায় বুঝছে। আরো কতখান যাওয়ার বাদে গিয়া দেখছে মিশরর বাদশা, ইজিপ্ট, আল আজহার, যে আজহারর এরিয়ার মিশরর বাদশা, বাবারে বেটায় সুন্দর লেবাস লাগাইছে, বাদশাহী লেবাস লাগাইয়া। আমি আরো জাগাত কইছি, আমার সাব কিবলা, ফুলতলি সাব কিবলারে আমি অবশ্য ই অবস্থাত দেখছি না। জোয়ানকির সময় ফুলতলি সাব কিবলায় ঘুড়া চড়িয়া ওয়াজো যাইতা, দেখছো নি? এবং সোনার এক গল্লা আছিল, গল্লার আগাত আছিল সোনা, জল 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 করতো। সুলতান মাহমুদ গজনবী, এই বাদশায়, মিশরর বাদশায় এত সুন্দর লেবাস লাগাইছইন রে ভাই, লেবাস লাগাইয়া বেটা গুলাখান আটিরা। অউ বেটায় কইলো, "বা আন্তা, বাদশা নি রে?" বুলে, "অয়।" বুলে, "তে তুমি ই কিতা?" বুলে, "কিতা অইলো?" বুলে, "সুলতান মাহমুদ গজনবী সারা কাপড় খুলিয়া গরিবানা সুরত লইয়া মানষরে জমজমর পানি খাওয়াইন, আর তুমার ইতা কিতা?" তাইন কইলা, "রে হুনো বা, আমি বাদশাহী অউ কারণে ই লেবাস লাগাইছি, ই লেবাস তো আমি পাইছি না, মনিদাওয়ালা, অউ বাদশার উছিলায় আল্লায় আমারে দিছইন, অতএব বাদশার সামনে লইয়া আইছি ই লেবাস, তাইন দেখলে খুশ অইবা।" আপনারার ইতাত বিয়া দেইন নি ফুড়িন? তো দামানরে ড্রেস এগু দেইন না নি? আস্তে মাতইন, বিয়া উয়া করছো না নি বেটায়? হকলে করছো, দিরায় বিয়া, বাগিয়াও লইয়া যাইরায়। মাতাইলে মাতিমু আমি। তো সুন্দর দাম দরে ড্রেস দিছইন, আবার 2.5 দিন না 3 দিন বাদে দামান বেটা আইন নি? তো বিয়াইয়ে কইরা, যেইন দিছইন কইরা, "ও ভাইসাব, দেখো কে আমার দাম দর লেবাস সুন্দর লাগের নি?" কইন নি? তে ই বেটায় কইরা, "ও দেখো, আমি অউ কারণে ফিন্দিছি, যেইন আমারে দিছইন, এন গেছে আইছি, এন সুন্দর লাগলে তো আল্লাহ খুশি অইযিবা।" سیری روح المدینہ، قبۃ الخضراء مدینہ، مہبط الروح الامین، ساکن فیہا نبینا، صلی اللہ علی محمد، صلی اللہ علیہ وسلم، صلی اللہ علی محمد، صلی اللہ علیہ۔ তো হযরতে জিবরিল আলাইহিস সালাতু ওয়াস সালামে আল্লাহর হাবিবরে ফরমাইলা, "ইয়া রাসূলুল্লাহ, আপনে তশরিফ তুলউক্কা, বুরাকে এখন বাড়াবাড়ি করে।" হুজুরে জিকাইলা, জিবরিলে জিকাইলা, "ও বুরাক, তুইন বেড়াছেড়া করস কেনে রে বো? তোর তো ভাগ্য ভালা।" বুরাকে কইলা, "আমি ভাগ্যবান, আমি সিরত থাকি আলোচনা করিয়ার, ভাগ্যবান, কিন্তু রসুলুল্লায় যুদি আমারে ওয়াদা দেইন যে হাশরর ময়দানো আমার উপরে উঠবা, তে লইয়া যাইমু, মানে আমি তা নিতাম নায়।" সুবহানাল্লাহ কও না। ও আল্লাহর হাবিব ফরমাইরা, "আচ্ছা, তুমারে ওয়াদা দিলাম, আইও।" কউক্কা আলহামদুলিল্লাহ। অউ কিতাবর মাঝে, অউ হুনইন যেন ঘটনা, সিরতর কিতাব বা অন্যান্য কিতাবর মাঝে আছে যে আল্লাহর হাবিব উঠলা বুরাকর উপরে, ডাইনে জিবরিল, বাউয়ে মিকাইল, ইসরাফিল, আজরাইল লগে, আর 70,000 মিনাল মালাইকা, 70,000 ফিরিস্তায় মিছিল শুরু করছে। 70,000 মিনাল মালাইকাতি, ক্বালা রাসূলুল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, খুলিকাতিল মালাইকাতু মিন নূর। হাদিস পড়লাম, তামাম ফিরিস্তা অকলরে আল্লায় নূর দি বানাইছে। খুলিকাতিল মালাইকা মিন নূর, তামাম ফিরিস্তা অকল নূরর। আপনে কিছু কইতাছে? নূরর। ডাইনে জিবরিল, বাউয়ে মিকাইল, আগে পিছে 70,000 ফিরিস্তা, আর শুধু তাইন তাইন কইরা, "সালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ, সালাতু ওয়াসসালামু আলাইকা ইয়া হাবিবাল্লাহ।" ডাইনে বাউয়ে ফিরিস্তার খালি স্লোগান। হুজুরে ফরমাইন, আমি সামান্য যাওয়ার বাদে ডাইন দিক থাকি একটা নেদা আইলো, আওয়াজ। নেদা মানি আওয়াজ। আওয়াজর আরবি এবারত পড়ি যার না, অউ কারণে যেহেতু সময় কমি গেছে, ঘটনা লম্বা রই গেছে। এবারতর বাংলা অইলো যে, "আমরার বায় একবার চাও।" হুজুরে চাইলা না। আরো কিছু যাওয়ার বাদে ইয়াসার, বাম দিক থাকি আরো আওয়াজ আইলো বুলে, "আমরার বায় একবার চাও।" হুজুরে চাইলা না। হযরতে জিবরিলরে জিগাইলা, "ও জিবরিল, ডাইনের আওয়াজ, বাউয়ের আওয়াজ, এটা কি আওয়াজ?" বুলে, "ইয়া রাসূলুল্লাহ, এটা এহুদির আওয়াজ এক সাইডে, নাসরার আওয়াজ এক সাইডে। আপনে যুদি এরার আওয়াজর সাড়া দিলাইতা, তে আপনার সারা উম্মত এহুদি না হয়ে নাসরা অইগেলায়নে।" ইয়া রাসূলুল্লাহ, আল্লাহ, আপনে বড় বালা কাম করছইন, চাইছইন না। আল্লাহর হাবিবে ফরমাইন, আমি কিছু দূর যাওয়ার বাদে গিয়া দেখি খুব সুন্দর সুরত লইয়া এক মহিলা আইছইন, শয়তান মহিলার সুরত লইয়া। তো মহিলায় কইলা, "ইয়া মুহাম্মাদু", রাসূলুল্লাহ না, "ইয়া মুহাম্মাদ, একবার তা আমার বায় চাও।" আল্লাহর হাবিবে চাইলা না। জিবরিলে ফরমাইলা, আমি ছাড়ি ছাড়ি যাইয়ার। জিবরিলে ফরমাইলা, "ইয়া রাসূলুল্লাহ, বড় বালা কাম করছইন, কারণ শয়তান আপনার মহিলার সুরত লইয়া আইছে, আপনে যুদি একবার চাইতা তে আপনার সারা উম্মত অকল অউ লাইনে গেলা অয়।" আল্লাহর হাবিবে অতা অনেক ধাক্কা ধুক্কি করিয়া যাইতে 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 মদিনা শরীফ, কও না সুবহানাল্লাহ। অনো কোরআন শরীফর আয়াত আছে, وإذ يرفع إبراهيم القواعد من البيت وإسماعيل। অউ আয়াতর তফসির, তফসিরে দুররে মনসুর। ই তফসিরর লেখক অইলা ইমাম জালালউদ্দিন সুয়ুতী রহমতুল্লাহ আলাইহি, সারা হাদিস আনছইন। আর আল বাশির আন নাজির লিল মুনজিরির মাঝে অউ হাদিস আছে, আমার দেখা মতো। এর লাগি মুহতারাম হাজিরিনে কেরাম, মদিনা শরীফ আল্লাহর হাবিবরে লইয়া যাওয়ার বাদে আল্লাহর হাবিবে জিকাইলা, "ও জিবরিল, ই জাগা কুন জাগাত?" বুলে, "ইয়া রাসূলুল্লাহ, আপনে এক সময় হিজরত করবা।" হিজরত করিয়া মক্কা ছাড়িয়া নবী মদিনা গেলা। প্রতিমধ্যে উম্মে সালমার মুসাফির হইলায়, শুকনা স্তনে দুধ জন্মাইলায়, খুদার লীলায় নবী আর নি আসিবায়। মক্কা ছাড়িয়া নবী মদিনায় গেলা। ইয়া রাসূলুল্লাহ, কুনু এক সময় আইবো, আপনার বংশর মানষর কারণে আপনে মক্কা ছাড়িয়া মদিনায় আশ্রয় নিবা, অউ অইলা মদিনা শরীফ। আমি অনুরোধ করমু আপনারারে, প্রত্যেকর ঘরো, আমরার প্রত্যেকর ঘরো এখন টেলিভিশন আছে, মোবাইলর ভিতরেও আছে, দি মেসেজ। ও দি মেসেজটা আপনারা বার করইন যেন, এটা তারা বানাইছে। অগুর মাঝে লেখা আছে কিভাবে মদিনা শরীফর সারা যাওয়া আওয়া, মেরাজর সারা ঘটনা আনছইন, বদরর যুদ্ধ, উহুদর যুদ্ধ, খন্দকর যুদ্ধ, সারা যুদ্ধ ওভাবে আছে, কিভাবে কোরআন নাজিল হইছিল, কিভাবে কিতা, বাংলাতেও আছে, আরবিতেও আছে, ইংরেজিতে আছে। একটুক মিলে। এর লাগি ভাই অকল, বাবা অকল রে, মদিনা শরীফ যাওয়ার লগে লগে আল্লাহর হাবিবর অউখানো গিয়া নমাজ পড়াইন। আল্লাহর হাবিবে দুই রেখাত নমাজ পড়াইলা, নমাজ পড়ানির বাদে রওনা অইলা মাদাইন। মাদাইন শহর বাদে যাইতে যাইতে কুহে তুর যেন যাইন গিয়া দুই রেখাত নমাজ, আরো কতখান যাওয়া দুই রেখাত নমাজ। কুহে তুরর জাগা অইলো অউ জাগা রে ভাই। আমরা সারায় জানি হযরতে মুসা আলাইহিস সালাম অইলা নবী অকলর মাঝে বড় গরম নবী, এর লাগি তার নাম অইলো মুসা কালিম, কালিমুল্লাহ, আদমু সফিউল্লাহ, নূহু নবিয়ুল্লাহ, ইব্রাহিমু খলিলুল্লাহ। আমরা সারায় জানি তাইন কলিমুল্লাহ কেনে। কুহে তুরর একটা মসজিদ আছিল, দুনিয়ার মাঝে সবচেয়ে বড় অইলো চাইর মসজিদ। কয় মসজিদ? চাইর মসজিদ। এক নম্বর অইলো খানায়ে কাবা, দুই নম্বর অইলো মদিনাতুল মুনাওয়ারা, তিন নম্বর অইলো মসজিদে আকসা, আর চাইর নম্বর অইলো কুহে তুরর মসজিদ। কউক্কা সুবহানাল্লাহ। অউ চাইর মসজিদ, পাহাড়ও আছে চাইর, সাগরও আছে চাইর, মসজিদও আছে চাইর, গাছও আছে চাইর, গাঁওও আছে চাইর, বংশও আছে চাইর। ইনশাআল্লাহ, যদি কুনু সময় আয়, তাহলে ইটা আলোচনা করমু। হকলতা চাইর, চাইর, চাইর। কুহে তুরর মসজিদর গালাত খাজুর গাছর তলে হযরতে মুসা আলাইহিস সালাতু ওয়াস সালামে গিয়া নমাজ পড়ইন আর আল্লাহর লগে মাতইন। জুতা খুলইন, খুলিয়া যাইন, "ফাখলা নালাইক।" মুসা আলাইহিস সালামে একদিন গিয়া কইলা, "আয় আল্লাহ, আমার চাইতে বড়," অউ যে আগর হাদিস, আর আমার চাইতে আর বালা কেউ নাই। বুলে, "কিলা?" তাইন কইরা, "আমি মনো করি আর আমি সবচেয়ে সম্মানী নবী।" হাছাতন এক নবী সম্মানী নায়নি? আমরা ইমানে মুফাসসাল পড়ি নানি, "আমানতু বিল্লাহি ওয়া মালাইকাতিহি ওয়া কুতুবিহি ওয়া," না বো, ভুল অইছে। "ওয়া রুসুলিহি।" রসুল কইলে একজনর উপরে, আর রসুল কইলে তামাম আম্বিয়ায়ে কেরাম রসুল অকলর উপরে। এর লাগি "ওয়া রুসুলিহি।" আমরা তামাম নবী অকলরে মানি। ইমাম অকলর মাঝে চাইর ইমাম, নমাজর মাঝে রসুলুল্লাহর, আল্লাহর আসমানি কিতাবর মাঝে চাইর কিতাব, রসুলর সাহাবায়ে কেরামর মাঝে চাইরজন বড় নানি? ইমামও চাইরজন, চাইরো ইমাম মানি, অনুসরণ করি আবু হানিফা রহমতুল্লাহ আলাইহিরে। মানি চাইরো ইমাম, অনুসরণ করি একজন। কুহে তুরো গিয়া তাইন কইলা, "আয় আল্লাহ, আমি তো সবচেয়ে বালা নবী।" বুলে, "কিলা?" "যখন আমি চাই, তখন আইয়া তুমার লগে মাতি।" হাছাও তো মাতো। আল্লায় কইলা, "ফাখুজ।" অগু হাদিসে কুদসি, এসে কইবা, আল্লায় কইলা তে কোরআন শরীফ নাই, এখানে হাফিজ সাব ধরলিবা আমারে। "ফাখুজ মা আতাইনাকা ওয়া কুম মিনাশ শাকিরিন।" কউক্কা সুবহানাল্লাহ। "ফাখুজ মা আতাইনাকা ওয়া কুম মিনাশ শাকিরিন। ওয়া মুত আলা তাওহীদিন ওয়া হুব্বি মুহাম্মাদিন সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" সুবহানাল্লাহ। আমার আল্লায় ফরমাইরা রে, "ও মুসা, তুমার কথাখান হাছা, কিন্তু ফাখুজ মা আতাইনাকা, আমি তুমার উপরে তুমারে যে যে জিনিস দিছি, যে আসমানি কিতাব দিছি, অখানরে তুমি ধরো, ফাখুজ, মানো আকি। আর ওয়া কুম মিনাশ শাকিরিন, আর শুকরিয়া আদায় করো। ওয়া মুত আলা তাওহীদিন ওয়া হুব্বি মুহাম্মাদ, আর আমার তৌহিদর উপরে বিশ্বাস করো, আর মুহাম্মাদুর রাসূলুল্লাহরে মায়া করো। ومت على توحيد وحب محمد صلى الله عليه وسلم। আমার তৌহিদরে মানো, আর মুহাম্মাদুর রাসূলুল্লাহরে মহব্বত করো। মুসা আলাইহিস সালাম নবী গরম উঠিয়া কইলা, "ও আল্লাহ, কাহা তৌহিদ, কাহা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম?" আমি কইয়ার, ভাইসাব, কিতা লইয়া আইছইন, অখান হুনিলাই না নি? আপনারা তো যাইবাগি নাই আমারে ফালাইয়া। আগে কইছইন যাইতা না, যাইন না যেন। কউক্কা কিতা কইতাছে এরা। কিতা কইলে ইতা হুনিলাই না নি? আচ্ছা, কয়েকজনে কিছু দিছইন, অখান এলান করা অইতো, এলান কেনে করা অইতো? হউ আগর বুখারী শরীফর হাদিস, "আনতুম শুহাদাউল্লাহি", মনো নাই নি? "ফিল আরদ।" হউ, "আনতুম শুহাদাউল্লাহি ফিল আরদ।" আমরা অইলাম জমিনো আল্লাহর সাক্ষী, অউ আমরারে সাক্ষী রাখার লাগি ইটা কওয়া অর। আমরা কিয়ামতর ময়দানো ইনশাআল্লাহ সাক্ষী দিমু, বুলে, "আয় আল্লাহ, তুমার বন্দা অকলে অলা অলা করছইন, ইখান আমরার সাক্ষী আল্লায় গ্রহণ করবা।" সুবহানাল্লাহ, কউক্কা সাব কিতা? আগামী বছর মালেকা মেম্বার নি, তাইন 1 বস্তা চাউল দিবা। আলহামদুলিল্লাহ কউক্কা। সাব অকল, অউ যে আলহামদুলিল্লাহর মাঝেও বরকত আছে। আমরা নু একটু আগে হাদিস পড়িলাম। মালেকা মেম্বার নি, তাইন। মেম্বার নি, তাইন মেম্বার। তাইন 1 বস্তা চাউল। চাউল দিবা, মাশাআল্লাহ। জুরে কউক্কা মারহাবা। আল্লাহ, তুমার বান্দির ই সদকারে কবুল করো, তুমার হাবিবর ঘরো তারা সাহায্য কররা। রাসূলুল্লাহ ফরমাইছইন, "আল বাইতু বাইতুল্লাহি ওয়াল মাদ্রাসাতু বাইতি।" মসজিদ আল্লাহর ঘর আর মাদ্রাসা আমি নবী মুহাম্মদুর রাসূলুল্লাহর ঘর। কউন আলহামদুলিল্লাহ। আল্লাহর নবীর ঘরো সাহায্য করলে, আল্লাহর নবী আমার ঘর বানাইয়া দিলে আমি খুশ অইমু না বেজার অইমু? এক গরিবর ঘর বানাই, আচ্ছা, আরো হাদিস কই, বুখারী শরীফর রওয়ায়াত। আপনারা কউক্কা চাই, ধনী বালা না গরিব বালা? এক গুরে কইবা গরিব বালা, এক গুরে কইবা ধনী বালা। তে ধনী কিলা অইলা? পাইতা না আপনারা, না নি? আমি কইয়া দেই, কইলাই। বুখারী শরীফর হাদিস, রাসূলুল্লাহ ফতোয়া দিছইন আইজ থাকি 1450 বছর আগে। হযরত আনাস বিন মালিক রাদিয়াল্লাহু, খুব খেয়াল রাখইন যেন, হযরত আনাস বিন মালিক রাদিয়াল্লাহু তাআলা আনহু থাকি রওয়ায়াত যে হযরত আনাসে ফরমাইন, "ইয়া রাসূলুল্লাহ, আপনারে তো আমরা দুনিয়াত অনো পাইয়ার, হনো পাইয়ার, অনো পাইয়ার, হাশরর ময়দানো কানো পাইমু?" হুজুরে জবাব দিলা, "আমারে তুমি পাইবায় মিজানর ধারো।" কও না সুবহানাল্লাহ। হযরত আনাসে ফরমাইন, "ইয়া রাসূলুল্লাহ, যদি মিজানর ধারো পাই না, তে কানো পাইমু?" বুলে, "কাবে কাউসারর ধারো।" এরে সুবহানাল্লাহ, সওয়াব আছে রে বা, কইও। হযরত আনাসে ফরমাইলা, "ইয়া রাসূলুল্লাহ, যদি আবে কাউসারর ধারো পাই না?" বুলে, "তে আমারে ফুলসিরাতর ধারো।" কয় জাগাত? তিন জাগাত। আইম্মায়ে মুহাদ্দিসিনে লেখরা হাদিসর ব্যাখ্যাত, মিজানর ধারো অউ কারণে থাকবা, যেহেতু আমরা নমাজও পড়ি না নি, ফামান ইয়ামাল মিসকালা যাররাতিন খাইরান ইয়ারা। বাদে? অউ যে পড়িলা, হরফে হরফে 10 নেকি, সুবহানাল্লাহ কও না। ফামান ইয়ামাল মিসকালা যাররাতিন খাইরান ইয়ারা। ومن يعمل مثقال ذرة شرا يره। আল্লাহু আকবার। নেকিও জাররা জাররা হিসাব অইবো, আরে বদিও জাররা জাররা হিসাব অইবো, আর হিসাব অইবো কিতাত? পাল্লাত তুলা অইবো। আইম্মায়ে মুহাদ্দিসিনে লেখইন, হুজুর মিজানর ধারো অউ কারণে থাকবা, যদি রাসূলুল্লাহর কুনু আশিকে রাসূল, আল্লাহর হাবিবর কুনু উম্মতর বাউর পাল্লা যদি পাতলা অইযায়, ভারি অইযায়, ডাইনর পাল্লা পাতলা অইযায়, দুই রেওয়ায়ত। এক রেওয়ায়তো হুজুরে ইশারা দিবা, অইন্য রেওয়ায়তো জেব থাকি, পকেট মোবারক থাকি কাগজ ছাড়বা, লগে লগে পাল্লা ভারি অইযাইবো। বুলে, তে আবে কাউসারর ধারো কেনে? বুলে, আল্লাহর হাবিবর আশিক যারা, দুনিয়ার জমিনো যারা হুজুররে বেশি মহব্বত করছইন, ই সময় তো মানুষ সুরুজ 12 গুণ উত্তেজিত অইয়া আইবা রে ভাই। হুজুরে ফরমাইছইন, "নূরু আলা রুউসিল মুমিনিন।" والنار على رؤوس الكفار والحررة على رؤوس المنافقين। হুজুরে ফরমাইন, সূর্যর আলো 12 গুণ উত্তেজিত অইয়া আপনার মাথার উপরে আইবো, আপনে সারা থাকবা উলঙ্গ অবস্থায়, কেউ কারুর বায় চাওয়ার কুনু ক্ষমতা নাই। মুমিনর মাথার উপরে এই সূর্যর আলো অইবো, নূর অইয়া আইবো। কউক্কা সুবহানাল্লাহ। কাফিরর মাথার উপরে গরম, আর আরো গরম করা অইবো আমরার মাঝে, মুসলমানর মাঝে যারা টু ফেস, মুনাফিক। বুখারী শরীফর রওয়ায়াত, হুজুরে ফরমাইন, "تجدون شر الناس يوم القيامة ذا وجهين الذي يأتي بهؤلاء وبوجه هؤلاء"। সুবহানাল্লাহ না। হুজুরে ফরমাইন, কিয়ামতর ময়দানো, ارحم أهل المحفل يا الله، ارحم أهل الجماعة يا الله। রব্বুল আলামিন, আপনে খাস করি আমরার প্রতি রহম নাজিল ফরমাও। তুমার হাবিবে ফরমাইছইন, ইখান বেহেশতর বাগান, আমরা বেহেশতর বাগানর ভিতরে হামাইছি, আমরার উপরে বেহেশত ওয়াজিব করি দেও, আমরারে হেদায়েত নসিব করো। তুমার বন্দা বান্দিয়ে যে সমস্ত সাহায্য করছইন তুমার হাবিবর ঘরো, এর উসিলায় আয় আল্লাহ, এর জরিয়ায় তারারে তুমার হাবিবর দিদার নসিব করো। খাস করি আয় আল্লাহ, শয়দা সাবে একটা কসিদা কইতা, আর শের কইতা, "शैदा के लिए दुआ कौन करेगा?" আয় আল্লাহ, তুমার অলিয়ে হুনরা, আমরা শয়দা সাবর লাগি দোয়া করিয়ার, ও আল্লাহ, মদিনাওয়ালার নূর দি শয়দা সাবর কবর শরীফরে নুরানি কবর বানাও। শাহ সাবর উসিলায় আমরা তামামর উসে শয়দা সাব সহ এরার উসিলায় ই কবরস্থানর যত মইয়িত মইয়িতা, এলাকার সমস্ত মইয়িত মইয়িতারে জন্নতি বানাই দেও। আমরার মুর্শিদি ও মুর্শিদুনার শান মান ইজ্জতরে বাড়াই দেও। আমরার মুর্শিদ কিবলা বড় সাব কিবলার হায়াতে তৈয়বা নসিব ফরমাও। সাবজাদাইন্তর হায়াতে তৈয়বা নসিব ফরমাও। আমরার সাব কিবলার জিসমানি আওলাদ অকলরে তুমি হায়াতে তৈয়বা নসিব ফরমাও। ও রব্বুল আলামিন, ই এলাকার তামাম মইয়িত মইয়িতারে জন্নতি বানাই দেও। খাস করি আমরার ক্যান্সার বেমারি অকলরে শিফা দেও। يا شافي الأمراض واشفنا واشف مرضانا ومرضى المسلمين في العالمين بجاه حرمك وحرم رسولك يا رب العالمين. سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. আপনারার লগে আমার কথা রইল। এখলাসুর রহমান সাহেব 500 টাকা দিয়েছেন নগদ। এখলাস, কই, মৌলানা কই? আসুন, আসুন। জনাব আলী।